నేను గురించి తెలుసుకున్న తర్వాత అయ్యా. ఆలోచనలు అన్నీ కూడా మీరు ఒక విషయంలో చెప్పినట్టుగా పేక మేడలాగా కూలిపోయాయి. ఆ, ఆలోచనలకి అతీతంగా ఉంటూ నన్ను నేనే నమ్మలేనటువంటి స్థితిలో ప్రస్తుతం ఉన్నాను. ఆ. అసలు ఈ కర్మ సిద్ధాంతం మీద మీ అభిప్రాయం ఏంటి బాబు? మీరే చెప్తున్నారు అది కర్మ సిద్ధాంతం అని. అంటే జడభరతుని వృత్తాంతం నేను చదివిన తర్వాత ఆ, రాబో జన్మ అంటూ కంపల్సరీగా ఉంటుంది. ఆ, ఆ జన్మ ఉత్తమమైనది ఉన్నతమైనది కావాలనుకుంటే ఇప్పటి నుంచే మనం దాన్ని తయారు చేసుకోవాల్సిన బాధ్యత ఎంతైనా ఉంది ఆ. అనేటువంటి ఆలోచనతో నేను